హాయ్ ఫ్రెండ్స్, ఈరోజు వచ్చేసి పసుపు దోశలు చిన్నప్పుడు తినేవాళ్ళం కదా, అలాంటివి ఎలా పోసుకోవాలో చూసేద్దాం అనమాట. దీనిలోకి వచ్చేసి ఉల్లిపాయలు, పచ్చిమిర్చి, అలాగే అల్లం, కరివేపాకు, కొంచెం లైట్గా ఆవాలు ఇవన్నీ కట్ చేసి పెట్టుకున్న తర్వాత మనం దోశపిండి ఉంటుంది కదా, ఇవన్నీ వేసి అందులో కలుపుకోవాలన్నమాట. దాంతోపాటు వచ్చేసి కొంచెం పసుపు అనేది వేసుకోవాలి. సో పిండి అనేది అయితే ఇలా రెడీ అయిపోయింది. నెక్స్ట్ వచ్చేసి బాండలు పెట్టుకోవాలన్నమాట. దోశ రేకు పెట్టుకున్న తర్వాత బాగా ఏగిన తర్వాత దానికి వచ్చేసి ఆయిల్ రాసేసి ఆయిల్ బాగా వేడెక్కిన తర్వాత మనం దోశ అయితే ఈ విధంగా పోసుకోవాలన్నమాట. ఇవి పెద్ద పెద్ద దోశలు కాదు, మామూలుగా అయితే చిన్నగానే పోస్తారనమాట. సో ఇవి వచ్చేసి చాలా చాలా టేస్ట్ ఉంటుందన్నమాట. అసలు ఎంత బాగుంటాయి అంటే అంత బాగుంటాయి. దీనిలోకి అయితే చట్నీ అయితే అస్సలు అవసరం లేదండి, చాలా బాగుంటాయి. చిన్నప్పుడైతే విలేజెస్లో వచ్చేసి ఇవి అమ్మేవారనమాట. సో ఇవి ఈవినింగ్ స్నాక్స్ టైంలో లేకపోతే పిల్లలకి ఇలా చేసి పెట్టినా కూడా చాలా టేస్ట్ ఉంటుంది. అలాగే హెల్త్కి కూడా చాలా మంచిదనమాట. అన్ని అల్లము, ఆ పచ్చిమిర్చి, ఇంకా కావాలంటే క్యారెట్ లాంటివి కూడా వేసుకోవచ్చు. కానీ సింపుల్గా ఇలా వేసుకుంటేనే చాలా చాలా బాగుంటాయి. ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ప్రతి ఒక్కరు సబ్స్క్రైబ్ చేయడం అయితే అస్సలు మర్చిపోవద్దు. మరో మంచి వీడియోతో మళ్ళీ కలుస్తాను. టేక్ కేర్, బాయ్.